겁니까? 미국산. 아, 미국산. 예. 지금 국내에 국산도 있는데 네. 국산 12개월 거의 다 없어요. 아, 끝나버리네. 재고가 없어요. 아, 18kg짜리 이거를 힘으로 들어야 돼요. 그때 이 부분을 이렇게 내보내면 먼지가 크게 안 납니다. 제가 쓰는 연료비는 하루에 한 4,000원에서 6,000원 정도 사용하는 것 같거든요. 파트에 비해서 얘가 연료비를 적게 먹는 건 아닌 것 같아요. 아껴서 쓴다 하면 12만원, 넉넉하게 쓴다 하면 한 18만원까지 쓸 것 같거든요. 세팅값을 좀 낮출 수 있나 해서 본사에 연락을 했는데 지금은 저희 집 저장 모드는 되게 약한 편이고요. 펠릿 18kg짜리 한 포대를 넣었더니 20시간 정도 사용하더라고요. 저희 집이 이제 12층인데다가 저쪽으로부터 산을 타고 이렇게 바람이 들어오기 때문에 제법 많이 부는 거죠. 바람이 부니까 지금 이 보이시죠? 지금 연기가 지금 집으로 들어오는 거거든요. 만약에 이거보다도 바람이 더 세게 불면 완전히 연기가 거꾸로 타고 들어오기 때문에 이 펠릿을 작동을 할 수가 없어요. 그래서 날씨가 추운 거는 괜찮은데 비가 오는 것도 괜찮아요. 바람이 세게 불면 얘를 켤 수가 없어요. 저도 아마 내년에 사용할 때는 공기청정기를 하나 살 것 같아요. 이 펠릿 난로 자체가 좀 먼지가 많이 나기 때문에 5일 정도 안 닦으면 이렇게 보시면 지금 먼지 보이시죠? 청소 안 하면 먼지가 있는 건 당연한데 난로를 떼면 훨씬 먼지는 많이 납니다. 보일러가 되는 집에 살고 싶냐라고 했을 때 저는 그렇진 않거든요. 이 먼지가 좀 나고 뭐 펠릿 연료 넣는다고 좀 불편하고 이래 해도 이런 집이 저는 편하고 좋지, 그 아파트에 가면 저는 깝깝해 가지고 적응을 잘 못하거든요. 단점 중에 한 가지가 하루에 한 번씩 닦거든요. 오늘 안 닦았더니 이렇게 시커매져 가지고 불빛이 잘 안 보이는 거예요. 팬을 수동 모드로 이렇게 열어줍니다. 2개월 정도 사용을 한 내부 상태고요. 얘가 돌아가는 소리가 조금 전보다 강하게 나긴 합니다. 제가 전화를 해서 문의를 해봤는데 이 소리를 어떻게 할 수는 없답니다. 한 일주일 정도 전에 비웠던 것 같아요. 아직도 사용해도 괜찮을 정도. 3일인가 4일을 안 닦은 상태거든요. 뭐 하루만 안 닦아도 일단은 낍니다. 늦어도 이틀 정도 사용하셨으면 안쪽을 닦아주시는 게 좋은데 안 닦아주면 이쪽으로만 불빛이 보여요. 보이시죠? 차이 보이시죠? 이렇게 그냥 가볍게 닦아주고요. 이런 부분 지금 약간 묵은 때처럼 잘 안 닦이시죠? 이런 거는 물티슈로 닦으셔야 되는데 물티슈를 이용해서 닦는 거는 보름에 한 번 정도? 여기 수동 팬 버튼을 중간으로 내리면 완전히 끄는 거고요. 다시 밑으로 내리면 이제 자동 모드로 변경을 하는 거예요. 이 상태에서 런을 누르게 됩니다. 지금 처음 연료가 공급되는 거거든요. 지금 제가 전체를 보여드리려는 거는 작동될 때 이 러닝 타임이나 또 이쪽에서 지금 켜질 때 이 밑에 스크류가 돌아가는 소리라든지 연료가 공급되는 소리가 되게 적나라하게 들리기 때문에 그거를 보여드리려는 거거든요. 실패는 잘 하지 않는데 여지껏 사용하면서 2달 정도 사용하면서 한 2번 정도는 이렇게 했는데도 불이 탱자 기다려. 2번 정도는 불이 완전히 안 붙는 경우가 있더라고요. 지금은 이제 불이 붙은 거고요.
처음에는 기본적으로 조금 화력이 세게 올라옵니다. 펠릿 양이 좀 많이 들어갔기 때문에. 이 자동 점화되는 부분이 수동 펠릿 쓰는 사람들 입장에서는 굉장히 편한 부분이거든요. 만약에 이 자동 점화 기능이 없다면 불을 붙일 때마다 토치를 이용해야 되는데 토치 사용이 특히나 여자분들은 되게 겁날 거예요. 실제로 불이 붙으면 이 유리도 지금은 제가 이렇게 만질 수 있지만 불이 활활 타오르는 상태에서는 이 유리도 만질 수 없어요. 연료가 떨어지는 거고요. 지금 보시면 이제 어느 정도 예열도 됐고 안정적으로 점화가 됐기 때문에 중모드로 지금 넘어간 상태예요. 중모드나 강모드, 양모드, 절약 모드로 이렇게 바꿀 수 있게 됐고요. 이쪽에서 열을 충분하게 받은 다음부터 여기에 있는 팬도 이제 돌아가기 시작하거든요. 이 난로의 뜨거운 부분은 이 앞부분 문이랑 이 팬이 나오는 이 부분이라 이 쇠도 굉장히 뜨겁습니다. 그에 반해서 지금 이렇게 보면 이중으로 쇠가 되어 있듯이 이 위는 따뜻한 정도거든요. 이 옆도 똑같고요. 요 연통 같은 경우에는 이렇게 마름모 모양이라서 이렇게 V자로 되어 있거든요. 그 V자로 되어 있는 것 덕분에 밑에가 눌러붙듯이 타는 경우는 잘 안 생기더라고요. 여기에서 예약을 할 수가 있어요. 볼륨 버튼이랑 예약 버튼이 있죠. 꼭 누르고 있으면 이렇게 예약 모드로 바뀌게 됩니다. 크게 느껴지는 단점 중에 하나가 리모컨이 있었으면 정말 좋았겠다 싶은 부분이에요. 리모컨이 없다는 거는 크게 단점으로 느껴집니다. 이거는 탱자가 이거 탱자 하루는 집에 왔는데 이렇게 만들어 놨더라고요. 예전에 한참 집에 있을 때 사고 칠 때 만들어 놓은 거예요. 작품이에요. 이거 외에도 작품이 많지만 작품을 공개할 수 있는 시점이 올 거라고 봅니다.